สิพาไปเลาะเบิ่งบรรยากาศกลางคืนเด้อพี่น้อง มื้อนี้เฮาสิขี่สองล้อไปมอเตอร์ไซค์นั่นเอง ก่อนอื่นเฮาก็ไปเติมน้ำมันเชื้อเพลิงก่อนค่ะ เพราะว่าเชฟแซมขี่ไปเฮ็ดงานซุมื้อ น้ำมันเบิด มาฮอดแล้วเฮาสิไปเซอร์ไพรส์เจ๊พรจ้า พุ้นล่ะ ไปมาบยังพร 22 ท้ายซอยพุ้นเด้ อยู่โค้งพุ้นน่ะ ไปเลยค่ะ ไปแล้วก็ไปเจอนี่เลย ร้านพ้อแล้วยำ อีสานแคมปิ้ง ว่าซั่นพี่น้อง มาบยังพร 22 ติดถนนหลักเลย ทะลุออกไปจักหน่อยก็ไปทางอีสเทิร์นซีบอร์ดเด้อค่ะพี่น้องเด้อ ชี้พิกัดให้จักหน่อยหนึ่ง ร้านหม่องนี้นี่ติดถนนหลัก เห็นบ่พี่น้อง รถแล่นรวยหลาย รวยหลาย รวยหลายอยู่ โอ้ย เป็นหม่องแคมปิ้งได้นำ เป็นหม่องนั่งฟังเพลงชิลๆได้นำ แล้วก็เพิ่นจัดสถานที่ได้ดีได้สะอาดมากๆเลย ที่สำคัญบริการดีดีจ้า สายชาร์จแบตเบิด แบตเบิดเพิ่นก็ลากสายมาให้ชาร์จเลยจ้า แล้วมีโปรโมชั่นสุดคุ้มต่างๆเลย น้ำซ่า เบียร์ 3 ขวดนี่ 179 บาท แถมน้ำแข็งถังหนึ่ง ถังบักใหญ่เลยพี่น้อง พายเซพุ้นล่ะค่ะ มาเด้อ พี่น้องวัยรุ่น บาดทีนี้สิรีวิวอาหารเด้บาดนี่ ราคาอาหารก็บ่แพงเด้พี่น้อง อุ๋งอิ๋งสั่งจิ้มจุ่มมา นี่ก็เป็นตำข้าวโพดปลาแซลมอน 159 บาท จานใหญ่ ใหญ่กว่าหน้าเจ๊พร ว่าหน้าเจ๊พรใหญ่แล้ว จานใหญ่กว่าหน้าเจ๊พรอีก แซ่บๆจ้า 159 เท่านั้น บาดทีนี้ก็สิมีเมนู โอ้ หลายแฮงพี่น้องเอ้ย แล้วก็สั่งเมนูจิ้มจุ่มมาเด้ จิ้มจุ่มหม้อบักใหญ่ เบิ่งต้นคริสต์มาสเพิ่น งามบ่พี่น้อง ร้านพ้อแล้วยำแคมปิ้งอีสานนี่ เพิ่นมีโปรโมชั่นพร้อมเด้ น้ำเก๊กฮวย น้ำซ่ามีฟองนี่ อุ้ย มีฮอดแถมอันเมล็ดทานตะวันให้เฮากินพร้อม ปกติเชฟแซมลาวสิบ่กินของดิบเด้พี่น้อง ลาวกินยำปลาแซลมอน แซ่บแหม ลาวว่า สดๆแซ่บๆ ก่อนสิกินก็ร้องเพลงจักหน่อยหนึ่ง ฮึบ นั่นเป็นจั่งใด เชฟแซมลาวต้องกินอะไรที่สุกเท่านั้น เอ้ย ลาวว่าแซ่บ สด สะอาด ใหม่ ป๊าด แซ่บจวดเลยค่ะ บาดนี้รอจิ้มจุ่มเด้บาดนี้ แม่ว่า เอ้ย กินอาหารไปตั้งสามสี่อย่างแล้ว 600-700 หนึ่งฮอดแต่บ่หลายว่าซั่น ลาวไปหนักน้ำซ่ามีฟองพี่น้อง มา มาไปเบิ่งจิ้มจุ่มกันเลย เปิดออกมาแล้วหอมฮวยโลด จิ้มจุ่มหม้อนี่เท่าใดรู้บ่ 129 พี่น้อง อุ้ย ได้หลายหลาย หม้อใหญ่บักคักเลยจ้า หน้าใหญ่กว่าหน้าเจ๊พรคือเก่านั่นละ ใหญ่กว่าหน้าเจ๊พรนั่นน่ะหม้อ เจ๊พรว่า เอ้ย อีหยังก็ไปเปรียบเทียบใส่แต่หน้าฉันเนาะ ว่าซั่นว่า เบิ่งนั่นล่ะ เชฟแซมยกขึ้น จานใหญ่พี่น้อง จานใหญ่ส่ำยำปลาแซลมอนนั่นล่ะค่ะ เอา พุ้นน่ะเบิ่ง เครื่องปรุงเพิ่น เครื่องเคียง โอ้ย เปิดออกเตะดังฮวนโลดทั่ว น้ำซ่ามีฟอง แซ่บแซ่บ ก่อนสิกลับกะกอดกันจักหน่อยหนึ่ง แสดงความฮักให้กัน แล้วสิบอกว่า สิ้นปีนี้ ช่วงนี้ เจ๊พรบอกว่าไปใหม่มื้อคืนนี้ มีการจับฉลากพร้อมเด้พี่น้อง จับฉลากได้ลุ้นรางวัล ของเจ๊พรน่ะ ลาวว่าลาวได้ส่วนลด 10 เปอร์เซ็นต์ท้ายบิลพะนะ อย่าลืมไปกันเด้อค่ะ ร้านพ้อแล้วยำอีสานแคมปิ้ง มาบยังพร 22 ระยองจ้า